নমাজ বালা পড়লাম, অউ তো নমাজ আমি পড়ছি, এবাদত বন্দেগি করছি, আমার আল্লায় কইন, "কু আনফুসাকুম, তুমি বাঁচো, বাঁচছি, আমি বাঁচলাম।" আমার নু বউ রইলো, ফুয়া অগুন রইলো, ফুড়ি রইলো, এরারে তাকিদ করছি নি নমাজর লাগি? আমারে পয়লা মুরব্বি জিগাইবা, "ও বেটা মুরব্বি, ও মুরব্বি, আর রাজুলু রাইন আলা আহলে বাইতি, ও মুরব্বি, ও।" বলে, "কিতা খবর? তুমি মুরব্বিয়ানা কিতা করছিলা?" বলে, "আল্লাহ, মাতিও না, নমাজ নমাজ পড়তাম, আর ও আস্তা দিন হেন বিচারো, হেন মুসলতো, হেন হতা, তমনে আস্তা দিন লাগিয়া থাকতাম।" বলে, "যদি কেউ মুসলতো কয় না তানে, এমন উসলত লাগাইয়া থইবা, টাটা ফালাই দিবা, বিয়াও অইতো নায়।" তাইন হুনছইন না, ইতাও মানুষ আছইন না নি? আমারে কইলে না তে তোর কিওর বিয়া রে? অউ যেন একটা জিনিস মানষর মনর মাঝে থাকে, অউ জিনিসটা, অউ বারিক মুরিক এক জিনিসে মানষর সারা জীবনর বন্দেগি নষ্ট করিলিবো। যেমন মনো করউক্কা, গাইয়ে এক টিন দুধ দিছে, আস্তা পেশাব করবার সময় টল্লাত্তি ফালাই দিছে এক টেবরা পেশাব, আস্তা টিন বিনাশ। আর মুসলমানর ভিতরে যদি বারিক মুরিক অখানতা খালি বারই দিত কি পারে, ভিতরে সামান্য অহংকার আর বড়াই, অউ সারা বন্দেগি নষ্ট। অউ ডরে যে মানষে, "মান আরাফা নাফসাহু ফাকাদ আরাফা রাব্বাহু।" আল্লার রসুলে ফরমাইন, যে ব্যক্তিয়ে নিজে নিজরে চিনি লইতো পারছে, হে তার আল্লারে চিনবো, আর আল্লায় দূর দৌড়াইয়া তারে আল্লায় নাজাতর ফয়সালাও দিবো। পড়উক্কা সুবহানাল্লাহ। এখন আমি নমাজ পড়ি, আমার বউয়ে নায়। জিগাইবা, "তুমার বউরে নমাজর লাগি কইছলায় নি, ফুয়ারে কইছলায় নি?" বুলে, "না, না, ইতা তো আমি কইছি না।" বুলে, "কইছো না, কিতা করতায়?" বুলে, "মাতউক্কা না, গেছলাম গি তো অমুক বিচারো।" বুলে, "তুমি কি জাত বিচারি আছলায়?" বুলে, "আমি বিচার করতাম।" বুলে, "বিচার?" আমার আল্লায় কোরআন শরীফো দলিল দেইন, "ওয়া ইজা হাকামতুম বাইনান নাসি আন তাহকুমু বিল আদল।" যে সময় তুমরা ইনসাফো বইবায়, হক জিনিসরে তুমিতাইন তুলিয়া ধরিও, চাইও বাদ জিনিস ভিতরে রাখবায়। এখনকু আসমানো সূর্য যে একটা, 9 কোটি 30 লক্ষ মাইল উপরে সূর্য। মাথার আধাত উপরে একদিন সূর্য আইবো, এদিন মোমবাতির লাখান মানষর শরীল গলি যাইবো, মগজ এমনে বড়বড়াইয়া উতরাইতে থাকবো। এদিন মরামরির কুনু ফয়সালা অইতো নায়। অউ দিন আল্লাহ রাব্বুল আলামিনর মায়ার বন্দা অকল, আল ইমামুন আদিলুন, যে মানষে আমল কমও থাকউক কিন্তু ন্যায় বিচার আছে এ মানুষর মাঝে, আল্লাহ রাব্বুল আলামিনে এই মানুষটারে আল্লার আরশর ছায়া মাথার উপরে আনবা, আর ই ব্যক্তির লাগি হাররামাল্লাহু আলাইহিন নার, দুজখর আগুইন হারাম অইযিবো তার লাগি। পড়ইন সুবহানাল্লাহ। এখন দেখউক্কা, মাথার আধাত উপরে সূর্য, এখন বিচারি কয় জাত। আয় রে হায়। কুরআনো আল্লাহ রাব্বুল আলামিনে দেইন, "ওয়া ইজা কুলতুম ফাআদিলু ওয়ালাউ কানা যা কুরবা।" তুমরা যে সময় ওয়া ইজা কুলতুম, যেবলা মাত আরম্ভ করবায় বিচার আদালতো, ফাআদিলু, ন্যায়খান মাতিও। আর যুদি নিজর আত্মীয় স্বজন কেউ থাকি থাকে, তারার বায়দি পক্ষ সমর্থন করিও না। যুদি কুনু মানষে ই অভ্যাস কেউর থাকে, তা অইলে ই বিচারিরেও আল্লায় ছাড় দিতা নায়। অউ আল্লার রসুলে ফরমাইন, অউ যেন মাথার আধাত উপরে যার আরশর ছায়া আইবো, এইন ন্যায় বিচারি। ইনর মাঝে গরমও নাই, শীতও নাই, এয়ার কন্ডিশন আরম্ভ অইবো। লা ইয়ারাউনা ফিহা শামসাও ওয়ালা জামহারিরা। কুরআনো আয়াত। আমার আল্লায় কইন, গরমও নাই, শীতও নাই, এয়ার কন্ডিশনর লাখান একবারে সুন্দর হালতে আল্লাহ রাব্বুল আলামিনে ডাক দিবা, "এয়ার কন্ডিশন পাইলাইছো নি?" বুলে, "পাইলাইছে।" বুলে, "এখন কিলা কিতা করতে?" "ওয়াসিকাল্লাযিনাত্তাকাও রাব্বাহুম ইলাল জান্নাতি যুমারা।" তা দল বান্ধি বান্ধি আমারে ডরাইয়া যেন তারা ইতা চলছিল, হো দল বান্ধি বান্ধি অলে আমার জান্নাতো যাইতা। পড়উক্কা সুবহানাল্লাহ। এতে দেখা গেল এখন ন্যায় বিচারি, বিচারি কয় জাত? বুলে, "আল কুদাতু সালাসাতুন", বিচারি তিন জাত। "ওয়াহিদুন ফিল জান্নাতে", এক দাগি বিচারিরে আল্লায় জান্নাতো দাখিল করবা, "ওয়া ইসনানে ফিন্নার", দুই দাগিরে আল্লায় জাহান্নামো দাখিল করবা। সাহাবী অকলে কইন, "ইয়া রাসূলুল্লাহ, এক দাগি মানুষ জান্নাতো যাইবা, বেহেস্তো যাইবা, এরা কেরা বিচারি?" বুলে, "আফদালুল জিহাদে কালিমাতুল হাক্কে ইনদা সুলতানিন জাবির।" পড়উক্কা সুবহানাল্লাহ। কেউর লাঠির বায় চায় না, শক্তির বায় চায় না, তার গোষ্ঠীর বায় চায় না, ক্ষমতার বায় চায় না। অন্যায় দেখলে না, তুমার ইটা সঠিক নায় কইয়া আল্লার বন্দায় আঙ্গুল তুলা দি প্রতিবাদ করতো পারে। যদি আমল আল্লার বন্দার কম অইয়া থাকে, হাশরর ময়দানো মাথার আধাত উপরে, ধরউক্কা, আধাত উপরে আরশর ছায়া আইবো, দুজখর আগুইন তনে আল্লায় হারাম করবো, আল্লার মেহমান অইয়া আল্লার জান্নাতো তারারে নিয়া সংবর্ধনা দিয়া আল্লার বেহেস্তো দাখিল করা অইবো। বুলে, অউ এক দাগি বিচারি, অউ লাগি আরশর ছায়ার তলে যাইতা। বুলে, দুই দাগি দুজখো কেরা? বুলে, একটায় অলা যেমন আখতা বেড়া লাগি গেছে, বরুয়া খেত করছইন মনো অয়। তে ছাগল লাগি গেছে গি, অবায় আলি বিরছে অবায়। এবারে অত কষ্ট করি ইয়ে করছে, দূর করি লি করিচ্ছে, এরপরে অইছে না, হেষে মনে অয় ফেক কতগুনি ফিরছালো দি দিছে। ইগিয়ে বে বে ডাকিয়া ছাগিয়ে উঠিছে দৌড়, ইতায় দেখিয়া কইন, "দেখছো নি গো, তুমার ছাগলরে দিলাইছে, আর অগু তলে লাগাইল আছে, ওয়ালা তাজাসসাসু, ওয়ালা তাবাগাদু, ওয়ালা তানাফাসু।" খালি গুতানিত। আছে না নি? ওয়ালা তাজাসসাসু, দুষ তুকাইয়া। অতা করবায় অউ, অউ ছাগলর পিঠিত যেন দিল, ইগু মানুষ নি না হায়ওয়ান। উফ, ইগুরে ফাম দের, ওয়ালা তাজাসসাসু। ইগু তো আরো রাগ গুটি দুইজনে কুস্তি উস্তি লাগি গেছে। লাগার বাদ হান তো ইতা লাগি যায় না নি, মাঝে মাঝে ইতা ঘটি যায় কি। তে দুইজনে কুস্তি লাগি গেছইন গি। তে বাদে যেমন অনো ইখান খবর পাইছে, লাই লাই সকালে ঘুম তনে উঠি তো নমাজ উমাজ পড়তো, তার নমাজ মারাইবার আর নাই। চকুত ফেসরা উসরা লাগাইল। অমনে ফুসি ফুসি ঘুম তনে উঠিয়া সড়কর হেটনার দোকানো গিয়া, "ওটা এক কাপ চা দেও চাই।" বইছে খাইতো, অগুর মাত মাততো, হগুর মাত মাততো। আর এইন কইতা চা খাও, হেইন চা খাও, তো পরর মাত মাতি মাতি খাইলো। ইতে ইগু এক ফুসকুর আরে। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লাগি মানষে এমনে আফাফি জুয়াফি করের। অতক্ষণ পর্যন্ত তার ই লিপসা যাইতো নায়, যত বইল কবরো গেছে না, যদি তার খাসলত বদলে না, তে ইগিয়ে ইতা করবো। অখান ছাড়ার নাম অইলো কু আনফুসাকুম, তুমি বাঁচো। আমার আল্লায় কইন, তুমি বাঁচো। আমার মাঝে যদি এই অভ্যাস থাকে, আমি ইতা করতাম না। আল্লায় কইন, বাঁচছত রে। আর যদি কইয়া দেই আমার বউ ফুয়া ফুড়িরে, অতা করবা চাইও রে, ওয়া আহলিকুম নারা, আমার বউ ফুয়া ফুড়ি নু দুজখ তনে বাঁচছইন। পড়ুক্কা সুবহানাল্লাহ। বাপরে, বেটা অগু গেছে, যাওয়ার বাদে আল্লারও কি মেহেরবানি, আল্লারও মেহেরবানি। হি বেটা তো গেছইন, যাওয়ার বাদ অখানো চউখ ফুছি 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 গেছে। সকালে মনে অয় লবণ ফুরাই গেছে। আর গেছইন লবণ আনাত। "ও বেটা, কাইল হুনলাম তোরে বুলে ইয়ে করিলো, অমুকে বুলে ঠাউয়াই ফেলাইলো। খাবায় তো খাবায়, এর মাঝে তুই অতা হালত নি?" "মাতি না বাবারে, মাতি না, তোর বাপর লগে কত ভাইয়াপি আছে। তুমরারে মানষে জুতা দি ফিটিবা। তুমরারে মানষে ঘরো গি জুতা দি ফিটিবা।" চাচায় অখন কিলা হকলর সামনে কর, অগু টেম্পারেচার তুলে রে উলাইলে। ও সকালে এক কাপ চা খাইতো। এবো আল্লায় আমারে রাখছে ওটা। এই, এবো আল্লায় আমারে রাখছে। আল্লায় কইন, "ইগি ইতা করে রে। তোর ইতা বানাইলো কিগে বে? ওয়ালা তামশি ফিল আরদি মারাহা। ই হাড় খান মুই বানাইয়া রাখলাম। মাইগো, হে তা বাইয়া দেখি ছুটাই বানাই দে।" হে বুলে আছে। যেমনে উঠি, ইগে তো কইছে বুলে, অতদিন তো আর কইলা অইলো না কুনু গিয়ে। "ও বা, চাচা, চাচারে এক কাপ চা দেও।" "না রে পুতরে, চা সকালে খাইতাম বেটা, গ্যাস্ট্রিকের কিছু ইয়ে করে। অনো দেখছো আর কিতা আছে?" কিতা আছে, অউ যে রাইত অইছিল আগর দিন পরোটা, আছে না নি পরোটা, না কিতা কইন যেন। অগুইন থইছে অনো, ইগুইন এমনে রবারর লাখান অই রইছে। বুঝছইন নি? টানর লগে এমনে দাঁতে ধরি হমনে করলে অইগু ছিড়ের না। বুঝছইন নি? রবার খাইতো। আর ডাইল থাকাইতে দেও, রাইতকুর গন্দা ডাইল আর অতা দিছে, অতা দুই তিনটা, অউ খানি খাইলো। চাও খাইয়া, হুন, আইতে সময় বাড়ি বায় আমি আরাম। হ্যাঁ, বাড়ি বায় আইছে, আইয়াউ লগে লগে অলা বারসির করিয়া, হুন, আমার কথা হুনস তে কুকড়া করিলাইম, ওয়ালা তাজাসসাসু, ওয়ালা তাবাগাদু, ওয়ালা তানাফাসু। কিলা চিনে বেটা। এখন বাট করি লগে করি লইয়া গিয়া কইছে কিতা জানইন নি, মাইর অই গেছে গি, এক নম্বর সাক্ষী অইয়া পয়লা নিয়া মামলা একটা দিয়া নারী নির্যাতন অইলো বেটি। চাইছ কুন্তা মাতবে হুনাইছ না মানষরে, উরির লতুত আছে নি? আছে। ফিরছালেদি টান মারি দে, ওবায় কতগুনি চুলাইলা, আর আমি কইমু আল্লায় দিলে দেখছি, তো বেটায় অতা মারছে। গিয়া এমন টাটা ফালাইয়া সাক্ষী দিছে, একবারে ইগু 9 মাস ধরি জেল তনে বারইতে পারের না, হাইকোর্ট তনে বেইল আনতে পারের না, টাটা ফালাইতে আছে, ও কুকুড়া ফালাত লাগছে। ইতা মানষর অভ্যাস আছে না নাই? ওয়াজ তো ইহুদি খ্রিস্টানর ওয়াজ করি লাভ নাই, আমরা মুসলমান আগে সংশোধন অই। কু আনফুসাকুম, আল্লায় কইন, তুমি আগে বাঁচো, কেরারে কইরা, ইয়া আইয়ুহাল্লাযিনা আমানু, যেরা ঈমান আনছো, তুমরারে আমি আল্লায় কইরাম, কু আনফুসাকুম, তুমি বাঁচো, ওয়া আহলিকুম নারা, তুমার পরিবাররে দুজখ তনে বাঁচাও। পড়ুক্কা সুবহানাল্লাহ। এখন তো গেছইন হিবায়, যাওয়ার বাদে তো দিছে নাটা লাগাইয়া, বারইতে পারের না। আইতে সময়, "ও বেটা, দেখছত নি?" "জি চাচা, জি, জি। আমি বড় আখটা আটিছি, বাড়িত গেলে দিলাইমুনে, এক 2000 করি টেকা থাকে তে দেস না নে।" ও আপনার ফেরার জুইত করিল। এখন দেয় না যদি এক নম্বর সাক্ষী, অতখান করছে, দিলাইল 2000। টেকা 2000 পাইছে, পাইয়া ফরাসর বিষ আর গুয়াল মাছ একটা লইছে তো। বাড়িত আনিয়া গুয়াল টুকরাইয়া ফরাসর বিষ দি খানিত বইছে, রাইত অইগেছে মনে অয় কতগুনি। আর প্রেশারে মনে অয় মারছে। মারার বাদ খানোগি হুতনো তনে উঠিয়া ধরউক্কা পেশাবো গেছইন খাইয়া অইয়া। আর গিয়া আখতা বইতো আছিল বেটায় মনে অয় পালঙ্গো বইয়া লামাই দি। বইয়াউ, আর লগে লগে আল্লার মেহরবানি পড়িয়াউ, আর লগে লগে স্ট্রোক করি ফালাইছে। তুতা অখান গেছে ইগু কানর গুড়ি বায় দিয়া। আর বলে, "হাল ধরবে, ধরো।" লিখিত অইছে, এখন মাতুত নাই, ফেনা আইছে মুখেদি। ডাক্তরর গেছে লইয়া যাওয়ার বাদে কইন, "বাবারে, ইজাত তুতা জেগাত নেওয়া যাইতো নায়। ইতা ই সিলেট বিলেট অইতো নায়, ভারতে ঢাকা অ্যাপোলো হসপিটাল নেও।" জেগা দুই কিয়ারা আছিল, 2 লাখ টেকা বন্ধক দিয়া ছুটিছইন চাচায় অ্যাম্বুলেন্স দিয়া, মানে উত উতি ডাকাইয়া। হনগি তুলছইন, নাহারিবে হারাইছে, লতর লাখান কিতা এগু অত বড়। আচ্ছা, এই গদার লাখান এগু যেন দেইন, ইতা অক্সিজেন। নাকুক ফান্দা উফরে দিয়া তুলিয়া আমনে। জিগাইন, "কিতা রে বাবা?" বাড়িত হকলে জিগারা, "তুমার বাপর কিতা অইছে?" বুলে, "না, নাহারি উকারি উফরে দি উঠি গেছে।" বুলে, "এখন কিতা?" বুলে, "আইজ 2 দিন ধরি তো নাই।" আইজ রাইত 3টা বাজি গেছে। 3টার সময় দেখতে দেখা যায়, "কিতা রে খবর?" বুলে, "খালি দেখি সঙ্গভঙ্গি করি চার আর উফরেদি চাইন।" বুলে, "এখন কিতা?" বুলে, "অউ এখন চউখ মুজিল্লাউ।" বুলে, "তে তো গেছইন গিনি?" বুলে, "অয়।" কাইল পরু দীর্ঘদিন মানষরে চাটা লাগাইতা, রাইত 3টার সময় গেছইন গি অ্যাপোলো হসপিটাল ঢাকাত। বুলে, "তে কাইল 3টার সময় জানাজা দিলাও।" অয়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অমুক গাঁওর অমুক চাচা, রাইত 3টার সময় অ্যাপোলো হসপিটালো সেফটা লাগি রইছইন। আগামীকাইল 3টার সময় তান জানাজার নমাজ অইবো। তুমি নু এদিন বুকুত বইয়া কইলায়, "তুমি এবো আছো।" হগুরে থইলায় টাটা ফালাইয়া। আইজ তুমি গেলায় কুনবা নাই রে বউ। ও চাচা, তুমার মউত অইলো কিলা রে বা? হউ সময়ে ওয়ালা তাজাসসাসু, মানষে খালি মানষর পিছনে, যে মানষে খালি দুষ তুকাইয়া থাকবো, আল্লাহ রাব্বুল আলামিনে ই জাতর ঘন ঘন মুসিবত তার উপরে ফালাই লইবা। ই টাইমে মানষে ইমান লইয়া দুনিয়ার তনে যাইতো নায়। অউ ডরে যে মানষে চুপ থাকবো, মান সামাতা নাজা, অউ মানুষ দুনিয়ার ই মুসিবত তনে আর আখেরাতর মুসিবত তনে আল্লায় রক্ষা করি লইবো। অউ মানুষটা এও নিজে বাঁচলো, তার পরিবার বাঁচলো। পড়ুক্কা সুবহানাল্লাহ। আমি